자, 배준어 단어입니다. 시작해볼까요? Always. 몰라요? sometime sometime이야? I sometimes do sometimes 정확하게 합시다 sometimes here here need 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 then then 10 10의 세계의 뜻? 그렇다면 그렇 그렇 다음 그러면 음 뭐라고? 다시 한 번 더? 그렇다면 그런 다음 그렇다 뭐래? 10의 세계의 뜻 정말 정확하게 모르고 있네 그때 뭐라고? 그때 정리해서 다시 그러면 그런 다음 그렇다면 그때 오케이 then late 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 wake up late 늦게 일어난다 늦게 일어난다 늦게 깨운다 뭐 그런 뜻이겠지 late late for late for late for late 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 늦다. 늦다란 뜻도 있어? 늦은 늦은이란 뜻일 때 무슨 시에요? 어떤 요 앞에 비 동사 붙이면 요렇게 합치면 비 비 레이트 포 늦 어디 어디에 늦다. 늦다가 되겠지 됐습니까? 네 오케이 인 더 모닝 인 더 모닝 인 더 모닝 윌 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 뒤에는 하다시가 옵니다. 두가 들어있는 형태로 노이즈 그래서 엄청 시끄러운 소리를 내다가 뭐였더라? Make a loud noise FIND 이렇게 이렇게 하는 건 뭐지? 어딨지? 하는 건 FIND 그건 FIND가 아닌데 FIND는 여기 있네 하는 게 FIND 라니깐요 어딨지? 하면서 찾는 건 뭐지? 몰라요? Never Sleepy head Sleepy head 근데 헤드 할 때 머리가 많나요? 예 Sleepy 무슨 뜻이요? Sleepy 배웠는데 졸리다 아 하다시요? 졸린 헤드는 머리? 응 졸린 머리 Sleepy head Turn off Turn off Turn off 좀 켜는 건 Turn Turn on Turn off 켜다 Turn off Turn off 켜다 Turn on 끄다 Turn up 소리를 줄이다 Turn down the volume 그러면 Turn down the volume이 볼륨을 줄이는 거면 볼륨을 높이는건? TURN UP 볼륨 UNTIL UNTIL UNTIL이라고 이상한 발음하네 UNTIL GET OUT OF GET OUT OF GET OUT OF GET OUT OF HERE 여기서 나가 형이 네 방에 들어오면 GET OUT OF HERE GET OUT OF MY ROOM 내 방에서 나가 GET OUT OF MY ROOM 내 방에서 나가 GET OUT OF ROOM GET OUT OF MY ROOM 내 방에서 당장 나가 GET OUT OF MY ROOM 내 방에서 나가 GET OUT OF MY ROOM GET OUT OF MY ROOM GET OUT OF MY ROOM 혀를 좀 야들야들하게 만들어야 되겠어 GET OUT OF MY ROOM GET OUT OF MY ROOM 오케이 그래서 어디갔냐 오케이 이거 아직 몰라요? 어 여기에 다 있는데 어 응 응 아 이거 한글로 되어 있나보네 나 한글 쓰는 거 아닌데 영어 쓸 건데 어 어 어 어 응 여기 글씨 인식 되게 못하네 어 어 어 레인카 알람클럭 알람클럭 알람시계라며 알람클럭 알람클럭 알람 몰라 알람? 알람이 영어였어? 몰랐어? 네 알람클럭 어디 듣고 따라하면서도 몰랐어? 알람클럭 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 오케이 시승이 시험도 잘 쳐주세요 네 응 응 응 응 응 응 응